10 సీమకుల లక్కీ డ్రా అయితే తీసుకొని ఇతని దగ్గరికి అయితే వచ్చాను. ఇతని పేరు పుల్లారెడ్డి. పూర్తి వివరాలు ఫుల్ వీడియోలు అయితే చెప్తాను గాయస్. దాదాపుగా 2 వారాల పైన అవుతుంది మన ఛానల్లో వీడియోస్ అప్లోడ్ చేసి. ఎందుకంటే ఛానల్ స్ట్రైక్ పడింది గాయస్, అందుకోసం అని చెప్పేసి వీడియోలు అసలు అప్లోడ్ చేయలేదు. ఒకసారి పుల్లారెడ్డి గారు ఫేస్ చూడండి, అతను ఎంత ఆనందంగా ఉన్నాడో 10 కోళ్ళ లక్కీ డ్రా వచ్చేసినందుకు. చాలా సంతోషం అనిపించింది నాకు కూడా అతని ఫేస్లో ఆనందం చూసి. ఇలాంటి లక్కీ డ్రాలు ఎన్నైనా చేద్దామనే ఉద్దేశంతో అయితే ఉన్నాను గాయస్. చూడండి, మనం ఒరిజినల్గా అయితే ఇచ్చేసి వచ్చాము లక్కీ డ్రా. ఈ వీడియోకి 5 సబ్స్క్రైబ్ టార్గెట్ పెట్టుకున్నా గాయస్.